냉장고 문을 열었는데, 내가 뭘 꺼내러 왔더라? 하신 적 있으시죠? 단순 건망증이 아니라 뇌가 늙고 있다는 위험 신호일 수 있습니다. 지금 당장 양손을 펴고 엄지손가락 끝으로 나머지 네 손가락 끝을 순서대로 톡톡 쳐보세요. 이 간단한 동작이 뇌의 운동 영역을 30% 이상 활성화해 치매를 강력하게 막아줍니다. TV 볼 때 멍하니 있지 말고 하루 1분 손가락을 튕기세요. 뇌가 젊어지는 꿀팁 구독하고 매일 받아보세요.